మీరు ఎక్స్ని వాడుతున్నారా? అదేనండి ట్విట్టర్. ఎలాన్ మస్క్ పుణ్యమా అని ట్విట్టర్లో చాలా మార్పులు చోటు చేసుకున్నాయి. పేరు నుంచి స్టాఫ్ వరకు అంతా మారిపోయింది. ముఖ్యంగా ట్విట్టర్ అంటే ముందుగా గుర్తొచ్చే ట్విట్టర్ పక్షి ఎగిరిపోయింది. సోషల్ మీడియా యాప్స్లో బ్లూ బర్డ్ సింబల్ చాలా ఫేమస్. దాన్ని తీసేసి ఎక్స్ సింబల్ పెట్టుకున్నారు ఎలాన్ మస్క్. ఆయన కంపెనీ ఆయన ఇష్టం అనుకోండి. అయితే ట్విట్టర్ బర్డ్కి ఒక పేరు ఉండేది. అదేంటో మీకు తెలుసా? ఆ బ్లూ బర్డ్ పేరు లారీ. ట్విట్టర్ కోఫౌండర్ బిజ్ స్టోన్ లారీ ది బర్డ్ అని పేరు పెట్టారు. అమెరికా లెజెండరీ బాస్కెట్బాల్ దిగ్గజం లారీ బర్డ్ కి గుర్తుగా ట్విట్టర్ పక్షికి ఈ పేరు పెట్టుకున్నారు బిజ్ స్టోన్. అలా స్క్రోల్ చేసే ముందు మన ఛానల్ని సబ్స్క్రైబ్ చేసి ఈ వీడియోని లైక్ చేయడం మర్చిపోకండి.